2018년 마지막 날입니다. 그래서 지금 베트남 사람 전체 일꾼 지금 오고 있습니다. 오늘은 불꽃 축제가 되게 사람이 2018년 보내니까 2019년 받았기 때문에 사람 지금 어마어마 지금 나와하고 있습니다. 지금은 오늘 새해 복 많이 받으세요. 해피 뉴 이어! 안녕하세요. 발로코 다이였습니다. 오늘 지금 몰베에서 왔습니다. 지금은 몰베거를 하고 있는데 지금은 사람 얼마나 많아요. 길거리에서 사람도 되게 많았는데 지금 몰베에서는 들어가면 아마 아주 어려워서 하지만 여기 외국인 오는 2019년 해피 뉴 이어이기 때문에 사람이 얼마나 기분 좋고 너무 재밌어요. 지금 몰베거리 있습니다. 사람이 지금 많이 오고 있습니다. 진짜 몰베거리가 참 못지않은 일입니다. 2019년 해피 뉴 이어이기 때문에 지금 사람이 되게 지금 많이 오고 있습니다. 한번 따라오세요. Champagne and the fireworks are through. Here we are, me and you, feeling lost and feeling blue. It's the end of the party and the morning seems so grey, so unlike yesterday. Now's the time for us to say Happy New Year, Happy New Year, may we all have a big 안녕하세요. 쭉 먹는 걸 새해 복 많이 받으세요.